শুভ অর আরতিহান। ভুবনেশ্বর সাধু ঠাকুর, তনু দেববর্মা, কৃষ্ণ কুমার দেববর্মা। গোবিন্দবাড়ির সেন্দা আরতিহান। করুণা শর্মা আমার। রাধা মাধবর সভাপতি বনমালী সিংহ ভক্তি কাত করের। আমার সেবাইত কৃষ্ণানন্দ দেববর্মা গিরকে ভক্তি কাত করের। সাধু ঠাকুর, তনুন কুমার দেববর্মা, কৃষ্ণ কুমার দেববর্মা। রাধে রাধে। হরি বল, হরি বল। হরি বল, হরি বল। জয়, জয় রাধে। হরি বল, হরি বল, মন্দির পরিক্রমা। সেন্দা আরতিহান লম করিয়া, সাধু বাবার আরতিহান লম করিয়া, এবাকা মন্দির পরিক্রমা। নবদ্বীপের গোবিন্দবাড়ি, শ্রী শ্রী গোবিন্দবাড়ি। হরি বল, হরি বল। গোবিন্দবাড়ির নামযজ্ঞ চলেছে, আরতিহান। এবং আমি পরিক্রমা। হরি বল, হরি বল, হরি বল। মন্দির পরিক্রমা, বৈষ্ণব গিরিগিথানি। হরি বল, হরি বল, হরি বল। জয় তুলসী দেবী, জয় সাধু বাবা, জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি। হরি বল, হরি বল। হরি বল, হরি বল, হরি বল। হরি বল, হরি বল। হরি বল, হরি বল, হরি বল। জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি জয়, জয় জয় তনুবাবু কি জয়, জয় জয় কৃষ্ণ কুমার দেববর্মা কি জয়, জয় জয় মন্দির পরিক্রমা কি জয়। রাধে রাধে, রাধে রাধে। হরি বল, হরি বল, হরি বল। আপনার কোনখানে? বর্ধমান, বর্ধমান। বর্ধমান থেকে? ও। আমি আসাম। কাছাড়, কাছাড়। একটু পায়ে ধুলো দেন। না, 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 হবে না। হবে, হবে, রাধে রাধে, রাধে রাধে। রাধে রাধে। আরে, অত দূরের মানুষ। ও, রাধে রাধে, রাধে রাধে, রাধে রাধে রাধে। রাধে রাধে। গোবিন্দ, ভালো রেখো ঠাকুর। রাধে রাধে। বৈষ্ণব গিরি গিথানি, আজিত্ত প্রায় 99 বছর আগে, আজিত্ত 99 বছর আগে ভুবনেশ্বর সাধু ঠাকুর গোবিন্দবাড়ি লিংখাত করেছেতা মাঘী পূর্ণিমার দিনে। এ মাঘী পূর্ণিমা উৎসব এহান আজিলো প্রায় 99 বছর ধরিয়া করতারাহান। 5 দিনকার নামযজ্ঞগ। এগো 13 তারিখ পেয়া নামযজ্ঞগ চলতইগ। এবাকা 13 তারিখ পেয়া নামযজ্ঞগ চলতই। গিরি গিথানি, আজিকার এ নামযজ্ঞগত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত নিমন্ত্রণ পেয়া আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বিশ্বর বুকে রাধা মাধব কমিটির সভাপতিগ ভক্তমানাই বনমালী সিংহ গিরক আহেছে এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সভাপতিগ হিসাবে এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর আহ্বায়ক হিসাবে কৃষ্ণানন্দ গুরুজি আমারে নিমন্ত্রণ করিয়া আনেছে এবং থানা খানা হাব্বি ব্যবস্থা করে দেছি। এবং এহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরকা বুলিয়া নিয়ামপারা গৌরবর বিষয়হান। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কাম করিয়ার, আমার কাম এহানর সমগ্র বিশ্বর মণিপুরী মানু এহান দেখতারা। আজি মন্দিরগত আয়া বহু ভক্ত মানায়ে আমার লাইভ দেহিয়ার বুলিয়া, আমারে চিনেসি বুলিয়া বহু ভক্ত মানাইর লগে আলাপ অইল। আজি পয়লা রাধা মাধব কমিটির সভাপতিগর লগে মোর আলোচনা অইল এবং গিরকে নিয়ামপারা প্রশংসা করল যে আজি চৈতন্য চরিতামৃত গ্রন্থ এহান আমার সমাজর তাই না পাকরতারা, আয়ত্ত না করতারা। আজি চৈতন্য ভাগবত সংঘ যে নাম প্রচার করিয়া ভাগবত ধর্ম এহান প্রচার করের এহান নিয়ামপারা হারৌর বিষয়হান। এবং গিরকরে মি আমার লগে নিমন্ত্রণ করলু, গিরকে মাতের, মি তোমার হাব্বি মি দেহৌরি এবং সমর্থন করৌরি। গাড়িগুলো খানি হিমপাউরি আনতে মি রাধা মাধবর কামে তালো মি করৌরি এবং তুমি কররাই এহান নিয়ামপারা প্রশংসনীয়হান। গোবিন্দবাড়ি সেবাইতগই 13 তারিখর পরে আরাকৌ মোরে থানার কা বুলিয়া ব্যবস্থা করে দেছে, থানার পেনার খরচ হাব কোনোতা না লাগে। চৈতন্য ভাগবত সংঘ যে সাধু বাবার প্রচার করের এহানরে তানু স্বীকৃতি দিতারা। এহান আমার ডাঙর প্রাপ্যহান। ভারত বাংলার যত চৈতন্য ভাগবত সংঘর সদস্য যেতা আছি, ভক্ত মানাই আছি, এতা হাব্বি, পাঠক যেতা আছি, শ্রোতা যেতা আছি, এতা হাব্বি আমি শুভ কাম আহান করিয়ার এহানর ফলহান পেয়ার। গিরিগিথানি, আজিকার সেন্দাকার আরতি এহান মি লাইভ করে দিলু, হেরা সাধু বাবারে, তনু বাবু, কৃষ্ণ কুমার, তানুরে যে আরতি করলা ঔহান আমি দেখলাম। আজি নিয়ামপারা হারৌ অইলুতা তনু বাবুর বংশর শ্যাম সিংহ পাথারকান্দি, তার নাতিয়কগ, তনু বাবুর নাতিয়ক পুরা বৈষ্ণবগ ইয়া মুরে মারে খুরিয়া মালার ভেক ধারণ করিয়া বৈষ্ণবর ঘরে বৈষ্ণব আইতারা ঔহান হাইহান। তা আজি এপেইত আসুগা বুলের, হাব্বিতা এরা দিয়া সমস্ত পরিবারহান, তনুবাবুর সমস্ত পরিবারহান এবাকা নিরামিষ বুঝিয়া ইয়া রাতিয়ে দিনে ভুকাত করতারা। তারে দেহিয়া তার লগে কৃষ্ণকুমার দেববর্মার নাতিয়ক দুগরে দেখলু, আমার সেবাইতগ আমার কৃষ্ণানন্দ দেববর্মা গুরুজি, বারো তার বেয়ক রবি সিংহ, যেগর ঘরে কৃষ্ণকুমার দেববর্মায় পৈলা সাধু বাবার উৎসবহান করেছে, ঔগর পুতক রাজু সিংহ এপেইত আছে। নিয়ামপারা আদর করিয়া চৈতন্য ভাগবত সংঘ যে সাধু বাবার প্রচার করের একা তানু গৌরব করতারা। নিয়ামপারা আদর করিয়া আজি উজ্জ্বল শর্মা, রাজু, কৃষ্ণানন্দ গুরুজি, তানু নিয়ামপারা আদর করিয়া চৈতন্য ভাগবত সংঘর অ্যাক্টিভিটিস এতারে আমারে নিয়ামপারা উৎসাহ দিতারা। এবং আজিকার আরতি এহান মি লাইভ দিলু, কালি বিয়ান্ত মঙ্গল আরতি এহান লাইভ দিতৌ। 13 তারিখে, 10-12 তারিখে যে বিরাট মঙ্গলঘট অইতই এতা হাব্বি মি লাইভ দিতৌ। 13 তারিখ পেয়া মি লাইভ হাব্বি প্রোগ্রাম আলম করিয়া 14 তারিখে আমি, যেহেতু আমারতা আহের বছর 100 বছর পূর্তি, সাধু বাবার গোবিন্দবাড়িগর 100 বছর পূর্তইতা আহের বছর 2026 ইংরেজিতে। এহানা যাতে আমি সমাজর হাব্বি মানুরে আমি বাগিয়ার যে আজি 100 বছর পুরের আমার সাধু বাবার গোবিন্দবাড়িগ, এহানাত মিতে আইতৌগ এবং বৈষ্ণব যত পারিল আমি সাধু বাবার এহানাত পুলনি এবং এহানাত সাহায্য করানি বা সাধু বাবাই যেহেতু কোনো সাহায্যর কথা না মাতেছে হানতে আমি মাতানি নোয়ারিয়ার, কারণ সাধু বাবাই মাতিয়া গেছেগা, কোনোগরাংত সাহায্য না চেয়েও, কোনোগরাংত না মাগিও, যেতাই অনিচ্ছাকৃতভাবে আইতাই এবং ভজনর পথে থাইতাই উতাই। আমিও চৈতন্য ভাগবত সংঘে ঔ প্রিন্সিপল ঔহান নেসিগাহান। আমি জীবনে কারাংত 1 টাকাহান না মাগিয়ার, আমারাং সদস্য অই বুলি আমি দাবি না করিয়ার, আমারাং কোনোগরাং আমারে সদস্য নারকা বুলিয়া আমি হাব্বি মানুরেও না ডাইহার। যেতাই মহাপ্রভুরে না করতারা, অবতার না করতারা, সাধু বাবা না করতারা, উতা আমার সদস্য নাগই। যেতা যেতাই হারৌ অইয়া নিজস্ব মনহানলো যেতাই আইতাই উতাই আমার চৈতন্য ভাগবত সংঘর সদস্য, উতাই আমার মানু। উসাদে সাধু বাবাইও গোবিন্দবাড়ির কা বুলিয়া যেতা হারৌ অইয়া আইতাই উতাই তারতা বুলিয়া এহান প্রতিষ্ঠা করিয়া দেসেগা এবং সেবাইতর পদফামহান তা সাধু বাবাই রক্ষা করে দিয়া সমাজরাং এহান দান করে দিয়া তনুবাবু কৃষ্ণকুমার গাছিরেলো পরম্পরা ইয়া চলিয়া যারগা। মি আজি প্রোগ্রাম আর হরিনামহান চলের হানতে মি লাইভ দেনা নারৌরি। তনুবাবু গিরকর নাতিয়ক বৈষ্ণবগ ইয়া, মোরে মারে খুরি ইয়া পরম বৈষ্ণবগ ইয়া পিতায় আছেগা। দীর্ঘদিন রাধাকুণ্ডত আসু বুলল, তার লগে দেহা অইল। আমার পাথারকান্দির নিয়ামপারা হবা ক্যারাম বোর্ড প্লেয়ারগো আছিলগ। তানুর পরিবার ঔহান শিক্ষিত পরিবারহান এবং প্রতাপগড়র নিয়ামপারা উজ্জ্বল পরিবারহান। আজি মোরে কথা প্রসঙ্গে মাতল তানু নিরামিষভোজী অসি, আস্তা পরিবারহান বুককাত করিয়া প্রভুর পথে আয়া হদাসি। মি যদি সুযোগ আহান পাউরি, হরিনাম আহান চলের হানতে টটরানির সুযোগ আহান না পেয়ার। সুযোগ আহান পেইলে মি তারেলো দূরেইয়া গিয়া গঙ্গাহানর পারগত গিয়া মি লাইভ আহান দেনা মনাসু। নিয়ামপারা হারৌহান, আজি সাধু বাবার সেবাইত, তনুবাবুর নাতিয়ক বৈষ্ণবগ ইয়া পিতাসে, কৃষ্ণ কুমারর নাতি নাতল আসি। ইভেন কৃষ্ণ কুমারর জিলকর পুতকর ওয়াইয়া পেইলুগা। আমার উদয় সিংহ, আমার ধলিবিলর, তার পুতক মোরে দেহিয়া ভক্তি কাত করল, দাদা, লাইভে আমি তোমার পাঠ হুনিয়ারগ, নিয়ামপারা গৌরব করিয়ারগ। আমার মি আগেদে কৃষ্ণ কুমারর উৎসবে লেরিক দিলু ঔহানও হারপেয়া ভক্তি কাত করল। এপে নিয়ামপারা হবা পরিবেশ আহান পাউরি এবং চৈতন্য ভাগবত সংঘরে যেতা মর্যাদা দিয়া আজি যেভাবে আদর করলা এবং সাধু বাবার সেবাত আমি চৈতন্য ভাগবত সংঘ জড়িত না মনিয়ার, আমি এহানাত সাধু বাবার সেবার মনিয়ার এহান হারপেইতারা, বিশেষ করে কৃষ্ণানন্দ গুরুজি, তা উৎসাহ হারল, এপেইত আমার সমাজহানরে কিসাদে ইয়েও করানি, আমার সংস্কৃতিহান কিসাদে আনানি। এহানর প্রচেষ্টা তানু চালিতারা, এহান নিয়ামপারা ধন্যবাদর জিনিসহান। আমি চৈতন্য ভাগবত সংঘ কাম করিয়া যিকগা, আমার পাঠ বন্ধ না করিক, আমার প্রচারহান বন্ধ না করিক, সমাজে বাকা জাগরণ অইয়া হদাসে চৈতন্য ভাগবত সংঘলো। যেহান আমি রাধা মাধবর সভাপতিগরাংত হুনলাং, আজি যে আদরহান গোবিন্দবাড়িত করতারা, এহান মোরে করতারাহান নাগই, চৈতন্য ভাগবত সংঘরে করতারা। এবং চৈতন্য ভাগবত সংঘ নামর প্রচারে হারল বিশ্বর বুকে হাবির অন্তরে হমা পারেছে। এহানরে আমি বজায় থইয়া সাধু বাবারে প্রতিষ্ঠা করানিত আমার হুকাং হুকাং ভুল শুদ্ধ খানি থাইলেও উতা হাব্বি আমি পাহুরিয়া চৈতন্য ভাগবত সংঘলো আমি যাহাতে ধর্মর পথেগত উবানা পারানি। আজি সমাজে মহাপ্রভুর বিপরীত মানু গাঙেদে হমানিও করলা, মিটিং করানিও করলা, যেতা সমাজে পরগনাগত যেতাই ফেসম পিদিয়া মালঠেপে না যিতারাগা, নামসা না পিতারা, পরগনাত কোনো লেহাত নেই, যেতাই কোনো সমাজর সংস্কৃতির লেহাত নেই, তাই রীতিনীতি বুলিয়া জুতা পিদিয়া সাধু বাবার এতাপারা সাংস্কৃতিক বুলিয়া কেন্দ্র বুলিয়া খুলেছি। সাধু বাবার কালচারাল সংস্কৃতি বুলিয়া নাংহান দিয়া পাথারকান্দিতে যে সভাহান অইল, উহানার সেক্রেটারি প্রেসিডেন্ট যেতা আসিলা, তাই জুতা পিদিয়া আমার সংস্কৃতিহান, আমার রীতিনীতিহান দেউহিলা দি। আমার সংস্কৃতিহান আগদে আমি প্রচার করা থেঙসি, আর একটাই আমারে ধ্বংস করানিকা উবাসি। এহানর না কোনো প্রতিবাদ, না কোনো কিত্তাও নেই, আমিও প্রতিবাদ নৌ করিয়ার। তবে সংস্কৃতিহানর বিরোধী কোনোতা দেখলে আমি না মাতে কুরা নাগই, মাতিয়া যিতাঙাই, উহান আমার কর্তব্যহান। তো সাধু বাবার সংস্কৃতি কেন্দ্র আগত জুতা পিদিয়া, কেন্দ্র আগত নামসা না পিদিয়া সামাজিক সংস্কৃতি নামে নিয়া যে সভা করলা পাথারকান্দিতে, উহানর কা বুলিয়া আমি দুঃখ করিয়ার, কারো নিন্দা করিয়ারহান নাগই। সাধু বাবা নাংহান দিয়া সংস্কৃতি কেন্দ্র বুললেতে উপে সাধু বাবার রীতিনীতিতা রক্ষা করে পারলে হে সাধু বাবার মালঠেপত মিটিং করতাং নাই, সাধু বাবার সমাজর রীতিনীতি ঠিক করতাং নাই। যেতাই রীতিনীতি হার না পিতারা, রীতিনীতি কিহানরে না বুঝতারা, যেতা সমাজে বিতর্কিত ইয়া অন্যান্য মালঠেপেত্ত তাল করেছি উতারে আনিয়া, উতারেলো জুতা পিদিয়া, পরগনাগত কোনোদিন আহান নাম বাবাগাওর বার্তন পিতারাতা নাগই, লেরিকর বার্তন আহান পিতারাতা নাগই, কোনো তার নেইতা। উতা হাবি উরে কৈলাসহরত্ত যেতা লেকচার দিলা আগো দুগো আমি দেখলাং এবং বিভিন্ন জায়গাত্ত দেখলাং। অতএব আমি আমার সংস্কৃতি রক্ষা করানিকা, আমি আমার সাধু বাবারে, আমার ধর্ম এহানরে আগবাড়ানিকা চৈতন্য ভাগবত সংঘ এবাকা কর্ম করানি নিয়ামপারা প্রয়োজন বুলিয়া আমি নিংকরিয়ার। সমাজে এমন বিচার করতাই, গ্রহণ করতাই, সৎকর্ম কোনোদিন বিফলে না যারগা। এহান মাতিয়া হাব্বিরে ভক্তি কাত করে আমি বিদায় নেউরিগা। রাধে রাধে।